지금 시간 새벽인데요. 잠이 깼는데 잠이 너무 안 와서 수면제를 먹고 있어요. 눈이 많이 온다고 해서 왔거든요. 눈이 안 오고 있습니다. 역시 구라청인가. 아까 올 때는 막 눈발이 날렸는데 기대를 엄청 하고 왔는데 스키까지 가져왔어요. 저만의 스키장이 있거든요. 눈이 안 옵니다. 잠도 안 오고. 아침입니다. 눈이 한방눈을 기대했는데 쌀래기 눈이 내리네요. 쌀래기라도 많이 내리면 쌓일 텐데 기대를 좀 해봅니다. 열흘 만에 와보니 씨앗바닥도 애들이 다 뒤집어 버렸네요. 곰둥이하고 흰둥이하고 싸웠나 봅니다. 발판 밑에 꽁지 꽁지야, 꽁지 이리와, 이리와 꽁지 오세요. 꽁지 어디 숨었나? 꽁지 거기 있어. 맘마 먹을까? 맘마 줘. 어디가? 꽁지 어디가? 추운데 이거 치우려면 어떡하냐 또. 이리와 꽁지 이리와. 이리와 어디 갔어? 흰둥이가 지금 먹어. 꽁지 먹어. 꽁지야 밥 먹어. 옳지. 아빠 안 왔어? 맞지? 밥 먹어. 잘한다. 삼순이는 경계심이 너무 심해서 옆에만 있어도 밥을 안 먹어요. 그래서 좀 비켜놔줘야지 먹고요. 이미 다 큰 상태에서 또 암컷이라서 그런지 더 경계심이 심해요. 흰둥이가 오늘 아침엔 안 보이네요. 어제 밤에 도착했을 땐 흰둥이가 같이 꽁지랑 기다리고 있었는데 아마 다른 집으로 밥 먹으러 간 것 같아요. 꽁지는 계속 여기서 그냥 살고 있는 것 같고요. 뭐야? 생쥐인가?
꽁지로 추정되네요. 꽁지가 또 생쥐 한 마리 잡아다 놨네요. 다소 혐오스럽겠지만 꽁지는 정말 열심히 살고 있습니다. 우리 집에서 사냥하는 고양이는 꽁지밖에 없어요. 다른 아이들은 애들이 나태해서 주는 사료만 먹고 일을 안 하는데 매너리즘에 빠졌다고 해야 되나요? 꽁지는 아직 어려서 사냥을 열심히 합니다. 꽁지야, 맘마 줘요? 맘마 줘요, 꽁지? 맘마? 맘마? 맘마 먹자. 꽁지야, 먹을까? 맘마? 음. 올라. 신동이는 어디 갔어? 이리 와. 감수아. 배고팠어? 진짜 춥다. 영하 15도에 15도. 자. 먹어. 왜? 먹어. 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 먹어요. 먹어. 밥 먹어, 삼촌.
그래. 여기 뭐 있어? 승둥아, 이리 와. 승둥이 밥 먹어. 어디 딴 집 가서 밥 먹고 왔어? 승둥이 와. 승둥아, 아이고 벌써 한 그릇 때리고 온 거야? 어? 승둥아 기다리다가 형이 늦게 나와서 안 먹어. 맘마 먹어. 맘마 먹어 이거. 진짜 맘마 먹어. 아유 먹고 왔구만. 응? 많이 먹고 왔구만. 배고프자. 어이구. 이지야. 이라. 이라 이거. 이리와 이라. 올라와 올라와. 이리와. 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 안나? 밥 진짜 먹었어 너? 야, 꼭 빼고 다녀. 이리 와요. 이리 와요. 이리 와. 와. 이자 올라와. 올라와. 그지? 올라와. 운동. 올라와. 아, 뭐 삐졌어. 왜 그래? 왜 눈을 피해? 왜? 어제 씨앗 받아놓은 거 다 막, 어? 엎어놔가지고 지금 반성하는 거야? 어? 미안해서? 2시간 동안 치웠잖아, 어제. 어? 씨앗 다 엎어놓은 거. 왜 거기서 싸우기를. 워터 서비스를 못했네 내가. 물 마셔. 뜨거워. 일단 따뜻하니 좋지. 물맛 좋아, 꽁지?
도끼 너도 그만하고 싶어? 그러겠네요? 자루 다 씻겼습니다.
장작을 다 패고 방갈로에 들어왔습니다. 해가 이제 지려고 해서 오늘은 방갈로에서 저녁을 먹어볼 생각입니다. 난로 좀 피고 이렇게 파라핀 오일을 좀 넣고 캠핑 다닐 때 이 파라핀 랜턴이 한 3개 정도 있었거든요. 지금 한 개는 처분하고 좀 대형 랜턴이 있었는데 그 녀석은 처분하고 이런 게 이제 현실 안에 하나 있고 지금 하나 꺼내왔는데 일부러 막근을 막 감고 비를 맞춰서 앤틱하게 막 녹이 슬게 일부러 했거든요. 오래돼 보이게 하려고. 앤틱 되게 좋아하죠? 그리고 오늘은 난로 불을 피우고 어묵을 끓이고 그리고 차를 끓여볼 생각입니다. 장작불을 피워보겠습니다. 아까 조각나무들은 일부러 이 안에다가 아예 정리할 때부터 넣었는데요. 밑에 토치를 걸어놓고 짠나무들 불이 붙게 합니다. 가스가 없나? 가스가 다 된 모양인데요. 아, 추운 데 있어도 그랬구나. 추운 데 있어서 가스가 얼어가지고 아직 잔량이 있는데도 안 나왔던 거고요. 그 적점에 불이 좀 붙는다 싶으면 그때 이제 연통을 가열해줍니다. 연통을 가열해줘야지 연기가 이쪽으로 빠져나가면서 기류가 형성이 되죠. 열흘 넘게 불을 안 붙였던 난로여서 지금 다 바짝 얼어 있을 거예요. 영하 15도인데
드디어 연기 갬성을 구경하겠습니다. 이렇게 연기가 나옵니다. 처음에 불을 피울 때 이렇게 연기가 밖으로 나옵니다. 불완전 연소가 되는 바람에 밤이라서 지금 잘 안 보이는데 낮에 켜면 확연하게 더 보이고 있죠.